Ok,សួស្តីអ្នកគ្នាវល់ត្រឡប់មកជាមួយនឹងវីដេអូថ្មីក៏វាបែកគ្នាយូរខ្លាំងមែនតើផាតនេះជាផាត2ហើយខ្ញុំសង្ឃឹមថាអ្នកគ្នានឹងរងចាំមើលផាតនេះច្រើនគ្នាមែនតើថ្ងៃនេះយើងមករៀនពីវិធីក្នុងការ read និង write game memory ហើយក៏ដូចជា make hotkey ផងដែរដែលពេលដែលយើងចុច key នៅលើកុំព្យូទ័រទៅធ្វើឲ្យ hack យើងដំណើរការអញ្ចឹងណាហ្នឹងហើយវីដេអូនេះខ្ញុំសូមបញ្ជាក់វីដេអូនេះគឺជាភាគទី2តពី part 6 process និង base address របស់ game memory អញ្ចឹងបើអ្នកតែទៅមើលវីដេអូនេះអាចទៅមើលវីដេអូមុនបានចាំមកមើលវីដេអូនេះដើម្បីយល់ឲ្យច្រើននិយាយទៅរៀនតាំងពី0ដល់100មកណាពីវីដេអូហ្នឹងខ្ញុំសូមបញ្ជាក់ហ្នឹងហើយឥឡូវយើងកែ process game យើងទៅ mat EAE មកដោយសារតែgame មុនយើងតេស្តនៅក្នុង Counter Strike ហ្នឹងហើយតែឥឡូវយើងដូរមក mat មកដូចអ្នកនរគ្នាឃើញអញ្ចឹងអូខេហើយអានេះយើងតេស្តជាមួយនឹង game AK ផ្ទាល់តែម្ដងខ្ញុំជឿថា fan ខ្ញុំប្រកាសជារងចាំយូរហើយវីដេអូហើយសង្ឃឹមថានឹងមាន view ច្រើនវីដេអូ part 2នេះខ្ញុំនឹងធ្វើការចែកម្លែកនៅអ្វីៗបន្តទៀតអូខេតោះឥឡូវកុំឲ្យសាំញ៉ាំយើងមាន address និង offset ដដែលមកអានេះសម្រាប់ពេលដែលយើងបង្កើត hotkey គឺយើងត្រូវការវាហ្នឹងហើយដូចដែលយើងធ្វើ hack ពីដើមមកអញ្ចឹងពីអ្នកនរដឹងអញ្ចឹងតោះឥឡូវយើងទៅសេកូដបន្ថែមមកអានេះកូដនេះគឺតពី part 1ទេណាតិចទៅមើលច្រឡំដែលខ្ញុំនិយាយអញ្ចឹងអ្នកដែលអត់មើល part 1ទៅមើលសិនទៅចាំមកមើល part នេះអូខេអញ្ចឹងយើងចាប់ផ្ដើមសរសេរកូដបន្ថែមទៀតដើម្បីធ្វើក្នុងការ read និង write memory ឥឡូវយើងដាក់ while true មកអូខេ while true ហើយឥឡូវខ្ញុំរកតាំង offset សិនយើងយក offset យើងរៀបចំ offset វាសិនយើងដាក់ address offset វាចូលសិនញ៉ាត់ប្រើ default ទេខ្ញុំប្រើ UINTPR អានេះបើសិនជាអ្នកនរគ្នាដឹងថាអីគេទេក៏កុំបាច់ចង់ដឹងដែរអានេះបើសិនចង់ដឹងទៅ research ខ្លួនឯងទៅខ្ញុំពិបាកបញ្យល់ណាស់ព្រោះអីពាក្យវាបច្ចេកទេសច្រើនខ្ញុំបើសិនជាឲ្យបកខ្មែរមកខ្ញុំវាអត់ចេះចឹងខ្ញុំអត់បញ្យល់ហ្នឹងអូខេតោះឥឡូវយើង copy address copy អីដាក់មកហើយយើងទៅសេមក UINTPR មកនោះអ្នកនរគ្នា select មកហើយកន្លែងនេះ UNTPR ឲ្យដក clear មកយើងតាំងឈ្មោះអីគេយើងចង់ដាក់ឈ្មោះអីក៏បានដែរឲ្យតែវាឲ្យតែយើងចាំនិយាយមិនចេះហើយកុំឲ្យ point ច្រឡំគ្នាដាក់អីដែលស្រួលទៅខ្ញុំសុំដាក់ base ហើយដំបូងខ្ញុំចង់ដាក់ base address តែវាវែងពេកដាក់តែ base ទៅបានតែលេង copy address យើងមកហើយ complete 0 គុណផងនៅក្នុងភាសា C++ ឲ្យយើងដាក់0គុណទេគឺវាអត់ដឹងទេតោះឥឡូវយើងដាក់ UINTPR ដដែលមកតែនេះយើងលើកនេះយើងដាក់ offset ម្ដងអញ្ចឹង offset ហ្នឹងយើងតាំងដូចដែលយើងដាក់ឈ្មោះយើងដាក់អីដាក់ទៅដាក់អក្សរខ្លីៗខ្ញុំ recommend ដាក់ខ្លីៗទៅស្រួលដូចជាបើ hack speed អញ្ចឹងយើងដាក់ S1 អញ្ចឹងទៅ offset 1 stand មានន័យថា stand for offset 1 S2 ទៅ stand for offset 2អញ្ចឹងទៅវាស្រួលចាំអញ្ចឹងណាឥឡូវខ្ញុំសុំដាក់ P1 P2 អញ្ចឹងទៅអូខេហើយ offset យើងបើតាម cheat engine យើងរាប់ពីលើពីក្រោមទៅលើពី1ទៅ2វារាប់បដិញគ្នាអញ្ចឹងហ្នឹងហើយ complete អីសោះអូខេឥឡូវយើងតាំងខ្ញុំសុំ note មួយសិនអានេះខ្ញុំដាក់ base address ដោយសារតែ base address នេះy coordinate ក៏វាត្រូវ speed hack ក៏វាត្រូវអញ្ចឹងខ្ញុំដាក់តែ address ទេខ្ញុំអត់ចាំបាច់ពី address ទេដោយសារ address វាដូចគ្នាស្រាប់ហើយខ្ញុំគ្រាន់តែហៅអញ្ញាត base មកប្រើមកគឺយើងអាចចូល address យើងបានហើយអូខេហើយវីដេអូនេះរៀងវែងតិចហី26នាទីប៉ុន្តែលំអិតណាខ្ញុំប្រាប់ណាវីដេអូនេះគឺលំអិតមែនតើអញ្ចឹងមើលកុំ skip បើមិនជា skip គឺវល់ហើយអានេះគឺជាចាំមើលឥឡូវនេះវាមាន y offset និង speed offset អញ្ចឹងឥឡូវខ្ញុំដាក់ប៉ុណ្្នឹងសិនយើងចូលទៅ while true វិញម្ដងកន្លែង loop ដើម្បីទៅសេកូដតអូខេអញ្ចឹងកន្លែងនេះគឺ UINTP
Adele hai cái lại ní dương tan mà first nó dương chọn đẩy các bạn này đã vậy đó đã chung các bạn này dương lạnh hãy dương đã reprocess game memory làm bây giờ viết từ đi này address lửa nâng offset xem thì dương đã nó lửa nữa nghe là nâng đi xe cô tam nhau mà nhưng mà chẳng bạn bỏ xe bay ô hosting pt tụi bây giờ nhóm bỏ xe cái nâng đi mượn vô này có start vô này nhưng chưa thành chân phía trò nó chẳng còn là vô cứ viết tới ba ấy tha thử đại khai thử phờ nè vậy tới nè programming được bên năng về class nè programming ở trong bạch vô chờ này đăng là tha thử cái này nè phờ ấy cứ ba này bên năng tỏ là những copy cái này những đã bé môi chúa là ngọn này những đã bé môi chúa bột nó bội kì bột address khang lừa bé address khang lừa đầm bay ấy bé môi chúa nó viết đôi chờ code dư nhá code dư mình miền man ý bột address hay ở offset thời nó không đi cả đôi kia này dân từ xe bé môi chúa nó mình đây thế man ý nó hay bột bé address nó bắt đầu máu này cái này là first nè mua được dân tan mà nhỉ bắt đầu máu side off máu first là máu có bia máu hỡi bây giờ có bia hay null ptr do tầm đó ok chấn dân tan mùi tiết uintp đá anh ấy những bột time offset mùi tiết nè bột time offset á người cho dân ra đá mà anh ấy dân tan first second này dân má thì tới tan ấy của ba nó đều nhôm vậy chăng ai ta sủa sẽ đập sủa chốn sủa chạm cùng vó cũng chỉ làm luôn này để sao anh ấy thầm là câu tí bởi vì câu chờ nó cứ vó mà nhưng đi không mà nói đãi để sủa lấy clay chẳng những reprocess memory ở đai máu ta lượng ní dương do cái cứ dương do first nè first càng lớn đó do máu bột ấy bột offset nè bột offset p1 nè ok ta mày toán á chẳng do first máu bột ok bột p1 máu p1 nó stand for offset là lớn đó ok hay dùng and second máu để đa chứ mà chẳng nhung gì thế ta sẽ tam lần tới hay null ptr máu tỏ lấy offset trong khỏi cái này em trong chia tha cái này offset trong khỏi ní cứ dân thử tan type việc bà sân chia với type for byte cứ dân đã in bà sân chia với float cứ dân đã float bà sân chỉ double cứ dân đã double biết chăng á ok chăng ở lại dân tan float máu dân ta sẽ float máu float đây là những dân đã mua máu đại của bạn đấy mua nó nhưng xong đã vai bia vai nó để ra tại vì chiều vai coordinate cho những xong đã vai tầm bay với sủi vô hay cái này ní dân đã vì read ở đây máu nhưng xong nhưng chưa sẽ nhưng copy máu nhưng còn là đồ code class thế tỏ lại copy mất tỏ lại cái này dân thử đồ nó cứ first này dân đã second mình nhưng do second mà bột ấy bột P2 là offset nè offset trong khỏi vào viên đó nghe chân do second bột P2 máu ok hỡi n này kế n vài lục second máu đã vài máu null ptr đây mà ok chấn dân ban trục chạy dân read memory ban trục chạy lời nó dân trong ai biết print là chùm nuôn là dân tại vì read nó print là dân khơi trong đăng thá dân thư ban trục chạy chứ như std count thầm mà đa máu vì là nó lưỡi nó chấn std count ta lời ní đã nl do đã hack được còn địch ấy do miền đại thôi đã nl ở phía print thầm mà đa ba này vì chùm nuôn mà print bên đâu mà ok nl hơi nhưng ta xem á anh ấy nhóm đạo vì fancy tí chứ nè là cái này dân hiệp trong vì hiện xa tí nhóm đạo vai coordinate máu chốt pi máu đỏ clear máu tầm máu dương ba cờ kniệp máu chỉ là nếu hiệp trong vì hiện xa tại mưa máu vì hiện plung tí chứ nè có máu càng nghi những việc càng mà cột ok
ហើយកន្លែងនេះយើងដាក់ y យើងដាក់ y ចូលមកដើម្បីឲ្យវា print អាចំនួន y នឹងចេញមកដើម្បី print អា y coordinate នឹងចេញមកចង់ដឹងថាលេខប្រមាណអូខេហើយកពីទៀតមកគ្នាបមក std មក nl មកក្បៀស2មកអូខេតែប៉ុណ្្នឹងជាការស្រេចឥឡូវយើងទៅមើលការងារយើងម្ដងចង់ដឹងថាវាដើរទៅបើក game តេស្តទាំងអស់គ្នាឥឡូវ log in សិនមកចង់និយាយថាខ្ញុំសុំនិយាយមួយ account គេ ban ចង់40 account នេះហើយនៅតែបន្តធ្វើវីដេអូឲ្យអ្នកនរគ្នាមើល account ឲ្យតែពេលតេស្ត hack មិនតេស្ត hack ទេពេលលេង hack លេងអីទៅគេ report ទៅគឺគេ ban ចោលតោះឥឡូវយកកន្លែងសំគួរមកគ្មានវគ្គណាល្អជាងវគ្គជុកទេពេលដែលធ្វើ hack ឬក៏តេស្ត hack ម្ដងអានេះសម្រាប់ខ្ញុំតោះឥឡូវយើង run មកចង់ដឹងវាដើរអត់ចាំមើល y coordinate យើងវាចេញអត់អូខេអ្នកនរគ្នាមើលអែមហ៎ឃើញវា print នេះគេដក200ហ្នឹងមានឃើញទេឃើញដើរហ៎ឃើញវា loop រហូតហើយវា loop លឿនពេកអញ្ចឹងខ្ញុំចង់ឲ្យវា loop រៀង slow តិចជាងដាក់ sleep ទៅហើយកន្លែងនេះគេគិតជា millisecond បើ1000 millisecond វាស្មើនឹង1 second អញ្ចឹងយើងអាចដាក់ខំហ្នឹងក៏បានដើម្បីឲ្យវា load រៀងលឿនតិចណាតែគ្រាន់តែមកល្មមសំគួរខ្ញុំសុំដាក់200អីក្បៀសមកយើង run 30មកអូខេលើកនេះឃើញវារៀងយឺតតិចហ្នឹងហើយប៉ុណ្ណឹងសំគួរហើយតោះឃើញដើរចាំមើលពេលខ្ញុំ load ចុះទៅក្រោមណាឃើញវា print នៅ value ថ្មីអូខេអញ្ចឹងនេះជា y coordinate ហើយយើង read memory បានជោគជ័យហើយទីទៀតយើងនឹងធ្វើការ write memory ម្ដងយើង write memory ហើយយើងបង្កើត hot key ធ្វើ hack យកតែម្ដងតោះឥឡូវកុំឲ្យសាំតប៉ែយូរយើងតេស្តតែប៉ុណ្្នឹងទៅបានហើយតោះឥឡូវចាំតិចអូខេចំនួនវាដើមជោគជ័យតោះឥឡូវយើងទៅធ្វើអីថែមទៀតទៅ write memory ម្ដងអូខេឥឡូវខ្ញុំសូមលុបអានេះចោលខ្ញុំអត់ត្រូវការ print អីទៀតទេហើយពេលដែល write នេះគឺខ្ញុំសូមយក speed hack មកតេស្តដើម្បីចង់ដឹងថាវាដើរអត់ពេលដែលយើងចុច key ទៅវារត់លឿនអត់អញ្ចឹងខ្ញុំសូមយក speed hack មកតេស្តហើយ y con នេះខ្ញុំគ្រាន់តែបង្ហាញពីវិធីក្នុងការ read ទេណាពេលដែល write គឺខ្ញុំយក speed hack មកអញ្ចឹងខ្ញុំលុបចេញមកហើយមានអីមិនបានទេពេលដែល write គឺស្រួលបំផុតយើងគ្រាន់តែលុប read memory ចេញមកតែឥឡូវកុំទាន់ខ្ញុំទៅដូរ offset ចេញសិនកន្លែងនេះខ្ញុំសុំ note speed ព្រោះវាជា speed hack ចេញខ្ញុំដូរតែ offset មកបានហើយនេះ offset ចុងក្រោយនេះ offset ចុងក្រោយវា 0.85 ចឹងវា offset ដូចគ្នាទេខុសតែកតុយចឹងខ្ញុំដូរតែកតុយទេហើយកន្លែងនេះគឺយើងដូរ float ចេញយើងដាក់ in ម្ដងដោយសារ speed hack វា 4 byte អញ្ចឹង4 byte គេប្រើ integer អញ្ចឹងគេប្រើ in ហើយ y នេះខ្ញុំអត់ delete ទេអូខេអញ្ចឹងយើងដូរពី read មក write memory វិញមកអូខេហើយខ្ញុំសូមបញ្ជាក់មួយណាបើសិនជា offset មាន 3 4 គឺយើងធ្វើការ read memory រហូតតទៅដល់ offset ចុងក្រោយអូខេបានយើង write បាន write នេះ write នៅក្នុង offset ចុងក្រោយស្ដាប់ខ្ញុំឲ្យតណាអញ្ចឹងបើយើងមាន 3 4 offset គឺយើង read សិនមកពេលដល់ offset ចុងក្រោយចាំយើង write ហើយយើងតាំង type វាមកតាំងប្រភេទវាមកវាជា integer ឬក៏ float អូខេឥឡូវខ្ញុំមានដូរច្រើនទេខ្ញុំដូរតែ write ទេដូចអ្នកនរឃើញអញ្ចឹងខ្ញុំប្រាប់ហើយហើយកតុយចុងក្រោយនេះគឺយើង write អញ្ចឹងបើសិនជាយើងមាន type double យើងសរសេរ double float ខ្ញុំដាក់ float
for byte គឺប្រើ integer byte ក៏ប្រើ integer ដែរអូខេអញ្ចឹងមានតែប៉ុណ្្នឹងទេហើយឥឡូវយើងធ្វើការទៅបង្កើតនៅ hot key ម្ដងពេលដែលយើងចុច key អីទៅវាដើរអូខេហើយបើសិនជាអ្នកនរមានចម្ងល់អីអាច comment ខាងក្រោមបានខ្ញុំនឹងជួយប្រាប់បន្ថែមទៀតចឹងណាហើយដូចខ្ញុំនិយាយចឹងបើ offset មាន3ឬក៏4បើអត់មាន tick ដូចនេះបើសិនជាវាមាន3ឬក៏4ឡើងគឺយើង read សិនមកចាំពេលដល់ offset ចុងក្រោយយើងតាំងប្រភេទវាមកដូចជា in ដូចជា float អីចឹងហើយចាំយើង write process memory ហើយបូក offset ចុងក្រោយនឹងមកគឺវាដើរអូខេហើយកុំភ្លេចថាយើងធ្វើត្រូវទៅសេនៅក្នុង val true តោះឥឡូវយើងទៅសេ hot key ម្ដងយើងទៅសេ if មក get asny key state មកហើយអានេះខ្ញុំប្រើ v key ក៏បានដែរប៉ុន្តែខ្ញុំអត់ចង់ប្រើ v key ខ្ញុំប្រើជា integer ខ្ញុំប្រើជាចង់និយាយថាជា number សុទ្ធហ្មងដោយសារវាលឿនជាង performance វាលឿនជាងវាមិនលឿនជាងអីណាទេវាដូចតែគ្នាតែគ្រាន់ថាលោកវាសំទុះវាលឿនជាងអា v key យើងធម្មតានេះអ្នកនរនេះអាចចូល website នេះបាន Microsoft នេះវាមាន key មានអីឲ្យយើងមើលអញ្ចឹងណា key F1 ហ្នឹង0គុណប៉ុន្មានឥឡូវខ្ញុំសុំតែ F1 ខ្ញុំ copy មក0.70ហើយកន្លែងនេះយើងលុប VK ចេញអានេះយើងដាក់0គុណ8000អូខេនិយាយតែប៉ុន្តែដាក់1ក៏បានដែរអានេះ complete លុប VK ចេញផងអ្នកនរនេះខ្ញុំច្រឡំដាក់កន្លែងនេះគឺគេប្រើតែលេខសុទ្ធទេអញ្ចឹងយកចាំបាច់ដាក់ VK ទាំងអស់និយាយទៅវា visual ត្រង់ហ្នឹងអញ្ចឹងខ្ញុំអត់ចូលចិត្តប្រើ VK ពីច្រើនគឺខ្ញុំប្រើតែលេខសុទ្ធទេហើយយើងបើកគ្នាមកហើយតាមពិតទៅអានេះយើងត្រូវទៅសេមុនអា price process memory ប៉ុន្តែខ្ញុំបញ្យល់ទាំងអស់គ្នាមុនទៅក៏បញ្យល់ទៅសេអានោះមុនមកទៅឥឡូវបើយើង get ANT key ហើយយើងទៅ copy អា write process memory ហ្នឹងដាក់ចូលក្នុងអា get នេះដាក់ចូលនៅនេះហើយយើងលុបអានេះចេញវិញដោយសារអីអាហ្នឹងពេលដែលយើងចុច key F1 ទៅគឺវាធ្វើការ write memory យកតែម្ដងយល់ទេអ្នកនរគ្នាហើយកន្លែងនេះខ្ញុំសុំដាក់999ដោយសារ speed hack វាយើងដាក់9900វារត់លឿនអូខេអញ្ចឹងកន្លែងនេះអានេះយើងអាចដាក់នៅក្រៅkey បានក្រៅ hot key បានអា in ហ្នឹងin y ហ្នឹងយើងដាក់ក្រៅ hot key បានប៉ុន្តែពេលនៅក្នុង hot key គឺយើងត្រូវប្រើ write process memory បើអញ្ចឹងទេគឺវាអត់ដើរទេយើងដាក់នៅក្នុង get ANVEST-TK ហ្នឹង sorry យើងដាក់នៅក្នុង get អា hot key ហ្នឹងពេលដែលយើងចុចមានន័យថាពេលដែលយើងចុច key F1 ទៅគឺ hack ហ្នឹងវាដំណើរការហ្មងវារត់លឿនហ្មងយល់អត់អ្នកនរគ្នាហើយនេះដូចមើលទៅអត់មានដូចច្រើនទេខ្ញុំដាក់ invite ស្មើ99អញ្ចឹងពេលណាដែលយើងចុច key F1 ភ្លាម speed ធម្មតាយើងហ្នឹងគឺវា load ទៅ99ហ្មងអូខេតោះឥឡូវយើងទៅតេស្តទាំងអស់គ្នាកុំឲ្យសាំញ៉ាំយើងចូលវគ្គសិនមក Wi-Fi ធ្វើស៊ីពេលខ្លះធុញមកតោះក្ពើម Wi-Fi ខ្លះមែនតាពេលខ្លះអត់យល់ហ្មងតោះឥឡូវយើងទៅ run project យើងមកអូខេតោះឥឡូវយើងទៅអ្នកនរគ្នាចាំតិចឥឡូវខ្ញុំសុំ clear កន្លែងនេះមួយសិនហើយយើងសួររត់សួរអីចឹងហើយយើង kill ball នេះមួយទៀតសិនផ្លាច់តោះឥឡូវចុច key F1 មកឃើញទេអូខេឃើញរត់លឿនទេ
em mình tên khơi lướn nào nè giống hotkey giống đa hơi read nòng rai memory và giống có đa đấy hay nè ngọc ní trong anh thua ấy tiết xôm comment màu rồi có đi comment có bán rồi có bà dân thì nhôm tình ấy cứ nhôm thơ bà hai ấy thầm mày thay mọi tiết có bàn này ở chỉ bà nhà tí ok hay giờ video này tôi chỉ miễn tập bản thế tôi chọn miễn ấy trao thế ta nhung xong trăng chạy tích video này nhung miệng chạy tròn cái lại STD đi dương trăng vậy thay dương trăng ao viết print tờ xe chỉ menu tờ xe ấy nó dương tờ xe đặt thom mà đa màu ok nè là đôi nhung thơ những copy đồ máu những đồ an máu những đặt tờ xe máu F1 smart hack speed ấy trong từ đã những sủa mơ chứ là sao mà bên miền hack chán cứ giờ đang thay những phở khi mũi nè tỏ là những ran mất khơi nhỉ khơi F1 smart speed hack tỏ lấy những ngọc xin mất là sao này việc ô tô ba cái mình sao dừng chốt tỏ là những chốt F1 mất ok luôn đi chu em mình tên ok lỡ panca dương ngàyนี้คือดาวให้ read write memory ก็ดาวvìดาวให้จังยมจังไปให้หนึ่งออกเนี่ยนึงเมนูมุ้ยนี่เมนูนี่คือยมเธอน้องโปรเจกต์นึงด้วยគ្នាcòn là thành tờ xe code chờn chừng muộn hay dương bạc cao nơi speed hack xanh tiết trắng nè hay đôi nàoเนี่ยมือ sample là hai tớiมือtới em mình đến ad mình đến thưน้อง project แต่มวยthế project นึงด้วยគ្នាcòn là nhom tờ xe code time hiện chờn tí how dương design vì dương ở vì em ấy trắng nè ok video này nó miễn là bắt nông tên nhưng mà chúng ta đừng có đi pin chân ở video mình đi complete like subscribe hay miền fan xua tranh video dù mày nhung trong phải thay nhung level mình tên hơi video này nhung thưa knowledge tầngประมาณ mê đi này nhung bán sẽ tập free tầng không nhưng mà miền ban ấy mà riêng bị đừng học thì bị fan xong bây giờ mũi đợt lá còn miền là nhung lụa cost lỗi còn miền này bây giờ nhung bật cái video từ bố nhung thọp thưa cái lụa cost này còn đấy nhung có cancel với này cực theo vì unnecessary việc chăm bạn gì còn là bận nắng nhưng cái theo vì mình chăm bạn chăm này lôi thế bên tay chăm bố cost này chờ xem thiết chăm nhung consider mơ dẫn thay nhung ai chui ấy ban ở cái này hai ấy ban ở cái ban khác hay nhung miền tây tuần này chờ nó đại thôi chu nữa ở cái bàn chứ video này nhung cần thay nào nên cho chất like subscribe bye bye ok